헤아릴 수 없는 생의 무늬들이 나무마다 깊게 패여있다. 눈물의 굴마다 옹이가 맺혀있고 결이 고운 물결 같고 다 해져 너덜한 넝마 같고 줄무늬 전무늬의 축제 같다. 옷을 벗은 나무들의 자태는 살아온 길을 오롯이 보여준다. 제 결대로 하늘을 밀어올리는 저 꼿꼿한 고독의 잣대. 달맞으나 다른 천천구만천의 지문들이 모여 숲의 치열한 문장을 읽어낸다.